이 사건은 결코 단순한 사람의 사망사고가 아닙니다. 이거는 어른들의 욕심과 돈이 만들어낸 참사라고 생각됩니다. 우리가 졸업하고 못 본 지도 꽤 된 것 같은데 이런 자리에서 얼굴을 보게 될 줄은 몰랐다. 우리랑 같이 놀고 같이 공부한 게 엊그제 같은데 이런 사고를 당해서 정말 안타깝다. 내가 좀 더 지켜주고 조금이라도 연락을 했었더라면 어땠을까. 정말 미안하다 친구야. 3년 동안 웃는 너의 모습이 계속 생각나고 너무 그립다. 사고 이후로 나는 매일 사고 난 자리를 맨날 간다. 잊고 싶지 않아서, 잊을 수가 없어서. 다시는 이런 일이 없었어야 되는데 하필 왜 너냐고. 진짜 너무 미안하고 너무 많이 고마웠다. 그리고 이제는 푹 쉬어라. 사랑한다 친구야. 그리고 시민 여러분께 진심으로 감사합니다. 잊지 않고 끝까지 하자고 말씀해 주신 거 지켜주셔서 정말 감사합니다. 시민 여러분 덕분에 친구의 누명을 벗겨줄 수 있었습니다. 진짜 너무 감사합니다. 감사합니다.